김치 스탠드 김치냉장고의 혁신적인 기술과 세련된 디자인을 경험해보세요. 25년의 신뢰와 인증을 받은 이 제품은 330리터의 넉넉한 저장 공간으로 다양한 김치를 신선하고 맛있게 보관할 수 있습니다. 스탠드형 구조로 공간 활용이 뛰어나며 마블 베이지 색상은 어떤 주방 인테리어와도 자연스럽게 어우러집니다. 무료 배송과 빠른 설치 서비스로 번거로움 없이 바로 사용 시작 가능. 뛰어난 냉장 성능과 정교한 온도 조절 기능으로 김치의 맛과 신선도를 오랫동안 유지해줍니다. 지금 바로 선택하여 편리하고 신선한 김치 저장의 새로운 기준을 만나보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.